بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އަޑުއިވޭ ޝަކުވާއެއް، އަޅުގަނޑުގެ ދަރިފުޅު ނުނިދައިގެން ރޯވަރުން ރޭގަ ނުނިދައޭ އޮތީ، ތިމަންނައަށްވެސް ނުނިދޭ. ހަމައެފަދައިން ތިމަންނަގެ ދަރިފުޅު ވާނުވާއެއް ނޭނގެ، އަބަދުވެސް އިމްތިޙާނަށް ހަމަ ރަގަޅަށް ފަރިތަކުރޭ. އެހެންނަމަވެސް ދެން އިމްތިޙާނަށް ގޮއްސަ އޭނައަށް ހަމަ ހެދޭ ނެހެދޭއެއް ނޭނގެ. ހަމައެފަދައިން ދަރިފުޅަށް ނުވަތަ ތިމާގެ އަމިއްލަ ނަފްސަށްވެސް ދިމާވާ ކަންތައްތައް ހަމަ ހުރިހާ ކަމެއްވެސް ތިމާ ހީކުރާ ގޮތާ ޚިލާފަށް ކަންކަން ދިމާވަމުންނޭ ދަނީ. މިފަދަ ގޮތަކަށް ތަފާތު އެތައް ޝަކުވާތައް މީހުން ހަމަ އެމީހުންގެ ދިރިއުޅުމުގަ މިފަދަ ޝަކުވާތަކުގެ ތެރޭގަ، މިފަދަ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ އެމީހުންގެ ޙަޔާތް ވޭތުކުރަމުން ދާކަން އެއީ ހުރިހާ ބޭފުޅުންނަށްވެސް ފާހަގަ ކުރެއްވޭނެ ކަންތައްތައް. ބައެއްފަހަރަށް ތިބޭފުޅުންގެ ރަޙްމަތްތެރިން ނުވަތަ ތިބޭފުޅުންގެ ގާތް މީހުން އެފަދަ ކަންތައްތައް ހިއްސާކޮށް، އެފަދަ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ވެސް ދައްކާނެ. އާދެ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް މިހެން ދިމާވާ ހިނދު ވެސް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ ދޭތެރޭގަ ބައެއް ފަހަރާ ވިސްނާނުލެވޭ. އަޅުގަނޑުމެންނަށް ހަމައެކަނި ފަރުޟު ފަސް ނަމާދު ކުރުމަށްފަހުގަ އެވެސް ބައެއް ފަހަރަށް ޙަރަކާތްތަކެއްގެ ގޮތުގަ ނުވަތަ ޒިންމާ ބަރީއަ ކުރުމުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެކަންކަން މި ކުރެވެނީ. އެ އެންމެ ފަހު ވަގުތުގަ ބައެއް މީހުން އެކަން މި ކުރަނީ. ﷲ ރަޙްމަތުން ރަމަޟާން މަސް ފަދަ މިފަދަ ހެޔޮކަމުގެ މޫސުމްތައް އައީމަ މީހުންގެ ޢަޒުމް އާވެ، ނަމާދަށާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރުމަށާ މިފަދަ ކަންކަމަށް އެންމެން ވެސް އާ ޢަޒުމަކާއެކީގަ މަސައްކަތް ކުރޭ. މީ ހެޔޮކަމުގެ ފާލެއް. ޙަޤީޤަތުގަ މީގެ ފުރިހަމަ ކާމިޔާބީއަކީ މިކަމުގެ މަތީގަ އަޅުގަނޑުމެންނަށް ދެމިތިބެވުން. ކޮންމެއަކަސް ކުރިން ވެސް ދެންނެވި ފަދައިން ތަފާތު އެތައް ކަންބޮޑުވުންތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރެއިން މަދުނޫން އަދަދަކަށް ބަޔަކު ދުވަސްތައް ވަގުތުތައް ހޭދަކުރަމުންދާ ހިނދުގަ، ޙަޤީޤަތުގަ މިކަމުގަ އުނިވާ ކަމަކީ ނުވަތަ މައްސަލަޔަކީ ކޮބާކަން ބައެއް ފަހަރާ އަޅުގަނޑުމެން އެންމެ ފުރިހަމަ ވިސްނާނުލެވޭ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރި ރައްބުގެ މަޚްލޫޤުން ކަމުގަ ވާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން އެތައް ބައިވަރު ނަފާތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ ކަމެއް. އެ ﷲ މަތިން އަޅުގަނޑުމެން ހަނދުމަ ކުރުމަށްޓަކާ ތިބޭފުޅުން ވިސްނާ ވަޑައިގެންފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެނގޭނެ ހުރިހާ އަޅުކަންތަކެއް، އިސްލާމް ދީނުގެ ޝަރުޢު ކުރައްވާފަ ހުރިހާ އަޅުކަންތައްތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިގަނޑު އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރޭ ހުރިހާ ރުކުންތައް ވެސް މިވަނީ ﷲގެ މަތިން ހަނދުމަ ކުރުމަށްޓަކާ، އެކަމުގެ މަޤްޞަދަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފަ. އެހެންވީމަ އެކަންކަމުން ވެސް ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އިންސާނުން ކަމުގަ ވާތީ އެންމެ ފުރިހަމަ އެކަންކަން އަދާ ނުކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ އެބަވޭ. އެކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އަދި އެންމެ ފުރިހަމަޔަށް ޙާޞިލް ނުވާ ހިނދުގަ ރައްކާތެރިކަމާ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ޙާޞިލް ނުވާ ހިނދުގަ އަދި އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް ސުންނަތް ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދުވާލު ރަގަޅު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ރޭގަނޑު ރަގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައެއް ކަންތައްތައް އެކަލޭގެފާނު ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އޭގެ ތެރެއިން އެއްކަމެއް މިއަދުގެ މި ދަރުސްގަ ނުވަތަ ނަސީޙަތުގެ ބަސްކޮޅުގަ ފާހަގަ ކުރަން މި ގަސްތު ކުރަނީ، އިންޝާﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އާދެ، އެ ކަމަކީ ހަމަ ތިބޭފުޅުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެކަމަށް ވަރަށް ބޮޑަށް ފަރުވާތެރިވާ ކަމެއްކަން ވެސް ހަމަ ޤަބޫލު ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބަޔަކު އަޅުގަނޑުމެންނަށް ފެނޭ ފަތިސް ނަމާދު ފަހުން، ޢަޞުރު ނަމާދު ފަހުން އެބޭފުޅުންގެ ފޯނުން އެ އެޕްލިކޭޝަން އަޅުއްވައިގެން އެކަން ކުރައްވަން ތިބޭތަން، އާދެ، ހެނދުނާ ހަވީރުގެ ޒިކުރު ކުރައްވަން ތިބޭތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެން ނަމަވެސް މިދެންނެވި ފަދައިން ވަރަށް ގިނަ ބަޔަކު ހަގީގަތުގަ ހެނދުނާ ހަވީރުގެ ޒިކުރު އެއްކޮށް ނުކިޔުނު ކަމުގަ ވީ ނަމަވެސް އޭގެ ތެރެއިން އެއްބައި ނަމަވެސް ކިޔުމަށް ފަރުވާ ކުޑަ ކުރެވިފައި އެބަވޭ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން މިދެންނެވުނު ބައެއް ކަންތައްތައް. ކޮންމެ ފަހަރަކު ކުއްޖާ ރޮއެގެން އެ ކުއްޖާ ނުނިދިގެން މި އުޅެނީ، އަޅުގަނޑުމެން ބޮޑެތި މީހުން އެކަންކަން ނުކުރާތީ ނުވަތަ ކުއްޖާ ނިންދަވާއިރު އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ނުކުރާތީއޭ އެހެން ދަންނަވަނީކީ ނޫން. އެހެންނަމަވެސް، ބައެއް ފަހަރަށް މީގެ ސަބަބެއްކަމުގަ ވެދާނެ. ގެއިން ނުކުންނަ ހިނދުގަ ކިޔާ ދުޢާ ނުކިޔާ އަޅުގަނޑުމެން ދަރިފުޅު ނެރެނީ. އިރުއޮއްސެންވާ ގަޑިއަށް ދަރިފުޅު ނެރެގެން އަޅުގަނޑުމެން އެކަން ދަރިފުޅު ގޮވައިގެން ޕާކަށާ ކަންތައް ތަންތަނަށް މިދަނީ. އެހެންވީމަ މިފަދަ ކަންކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ޝަރީއަތުގަ އަންގަވާފާ ގޮތާ ޚިލާފަށް ކުރެވުމުން އޭގެ ނުރަނގަޅު ނަތީޖާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުން ކުރާ ވާހަކަ އަޅުގަނޑު މި ފާހަގަކުރީ. އަދި ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް އެއްދުވަހެއްގަ ޢަބްދުﷲ ބުނު ޚުބައިބް ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، ތިމަންނަމެން އެއްދުވަހެއްގަ ވަރަށް އަނދިރި ވާރޭ ވެހުނު ރެއެއްގަ އެކަލޭގެފާނު ހޯއްދެވީމޭ ނަމާދު ކުރައްވަން ތިމަން ބޭކަލުންނާ އެކީ. އެކަލޭގެފާނު އެ ރޭގަ މި ހޯއްދަވަމުން ދަނިކޮށް، ތިމަން ބޭކަލުން އެކަލޭގެފާނު ފެނިވަޑައިގެންނެވި. ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބައިމީހުން، أصليتم، ތިޔަބައިމީހުން ނަމާދު ކޮށްފިން ހެއްޔޭ؟ ނަމާދު ކުރައްވަން އެކަލޭގެފާނު އިމާމްވެ، އެބޭފުޅުންނާގެން ނަމާދު ކުރެއްވުމަށްޓަކާ، އެބޭފުޅުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހޯއްދެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގަތުމުން ބައްދަލުވުމުން އެކަލޭގެފާނު ޙަދީޘް މި ކުރައްވަނީ ޞަޙާބީންނަށް ވިދާޅުވަނީ، أصليتم، ތިޔަބޭކަލުން ނަމާދު ކުރައްވާފިން ހެއްޔޭ؟ ޞަޙާބީން ވިދާޅުވަނީ، އެއްވެސް އެއްޗެއް ތިމަންނަމެން ވިދާޅެއް ނުވަމޭ. ތިމަން އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވަމޭ. އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، قل، قل، ވިދާޅުވާށޭ. ތިމަން އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވަމޭ، ޙަދީޘްގެ ރާވީ ވިދާޅުވަނީ. އެއަށްފަހުގަ އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، قل. މިހެން ދެތިން ފަހަރު ޙަދީޘް ކުރެއްވުމަށްފަހުގަ ޞަޙާބީ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، ތިމަން ކަލޭގެފާނު ވިދާޅުވާންވީ، ތިމަން ކަލޭގެފާނު ދަންނަވަންވީ ކީކޭތޯއޭ؟ ބުނަންވީ ކީކޭތޯއޭ؟ އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، المعوذتين ވިދާޅުވާށޭ. الإخلاص، قل هو الله أحد، المعوذتين ވިދާޅުވާށޭ. އެއީ ކަލޭގެފާނަށް ހުރިހާ ކަމަކުން ފުދިގެން ދާނެ. ހުރިހާ ކަމަކުން ފުދިގެން ދާނެ. އެ ދުވަހު ހެދުނު قل هو الله އަދި المعوذتين، އެއީ قل أعوذ برب الفلق، قل أعوذ برب الناس، މި ތިން ސޫރަތް ކިޔަވާފި ކަމުގަ ވާނަމަ، އެމީހަކު ހެނދުނުގަ ކިޔަވާފި ކަމުގަ ވާނަމަ، ހުރިހާ ކަމަކުން އެމީހަކަށް ފުދިގެންވޭ. މާނަޔަކީ ހުރިހާ ނުރައްކާތަކުން ވެސް އެމީހަކަށް ފުދިގެންވޭ. އެ ދުޢާތަކަކީ، އެ ސޫރަތްތަކަކީ އޭނައަށް ވަރަށް ބޮޑެތި މަންފާތަކެއް ލިއްބާދޭނެ ސޫރަތްތަކެއް ކަމުގަ ވެގެންދޭ. އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވަނީ. އާދެ، މި ޙަދީޘް ބަސްފުޅުގެ ނުވަތަ މި ސޫރަތްތަކުގަ މި އެކުލެވިގެންވާ މުހިއްމު މާނަތަކަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ. އަޅުގަނޑުމެންނަށް ފެނޭ ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން قل هو الله أحد، قل أعوذ برب الفلق، قل أعوذ برب الناس، މި ސޫރަތްތައް ނަމާދަށް ފަހުގަވެސް ހަމަ ވިދާޅުވޭ. ހަމަ އެފަދައިން ހެނދުނާ ހަވީރުގެ ޒިކުރުގެ ގޮތުގަވެސް އެބަ ވިދާޅުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ސޫރަތްތައް ކިޔަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ހަގީގީ މާނަ ތަޞައްވުރު ކުރުމާ އެކީގަތޯ އަޅުގަނޑުމެން ކިޔަނީ، ނުވަތަ އަޅުގަނޑުމެން ހަމައެކަނި ސޫރަތެއް ކިޔާލާ ގޮތަށް ހަމައެކަނި ތިލާވަތު ކޮށްލަނީތޯ؟ އެއަށް ތަދައްބުރު ކުރުމެއް ނެތި. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ބުނެވޭނީ، ނުވަތަ ދެންނެވޭނީ، ހަގީގަތުގަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ކުރެވޭ ގޮތަކީ، އެކަން ކުރެވޭ ގޮތަކީ ހަމައެކަނި ސޫރަތްތަކެއް ކިޔާލެވެނީ. ހަމައެކަނި ސޫރަތްތަކެއް ކިޔާލެވެނީ، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. މިގޮތަށް އަޅުގަނޑުމެންނަށް ކިޔާލެވެނީ. قل أعوذ برب الفلق، قل أعوذ برب الناس، މިގޮތަށް އަޅުގަނޑުމެންނަށް ކިޔާލެވެނީ. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް މި ސޫރަތްތައް ހެނދުނުގަ އަދި ހަވީރުގަ ކިޔާފި މީހަކަށް، އެމީހަކަށް ހުރިހާ ކަމަކުން ފުދިގެންވޭ، ހުރިހާ ކަމަކުން ސަލާމަތްކަން ލިބިގެންވޭ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ ވަރަށް މުހިއްމު ސަބަބުތަކަށް. ޢިލްމުވެރިން މި ސޫރަތުގަ މިވާ މާނަތައް ޝަރަޙަ ކޮށްދެއްވުމުގަ ވިދާޅުވެފައިވާ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ވިސްނާލީމަ، އެކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އެންމެ ފުރަތަމަ ތިބޭފުޅުން ބައްލަވާ، قل هو الله أحد، ސޫރަތުލް އިޚްލާޞް، މީ ޤުރުއާނުގެ ތިން ބައި ކޮށްފަ އެއްބައި ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ތިން ބައި ކޮށްފަ އެއްބަޔާ އެއްވަރު ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. އެހެންވެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ ކީރިތި ޤުރުއާނުގެ ތިން ބައިކޮށްފަ އެއްބައި ކަމަށޭ މިވަނީ. އެހެންވީމަ ތިން ފަހަރަށް ކިޔާފަ ކަމުގަ ވާނަމަ މުޅި ކީރިތި ޤުރުއާން ކިޔެވި ކަމުގެ ސަވާބުވެސް އޭނައަށް ލިބޭނެ. އެހާވެސް އެގޮތަށް ވިދާޅުވެފަ އެބަހުރި ޢިލްމުވެރިން. އެހެންވީމަ އެހާވެސް މާތް ސޫރަތެއް އަޅުގަނޑުމެން މި ކިޔަނީ ހެނދުނު އެއްފަހަރު، ނުވަތަ ހެނދުނު ތިން ފަހަރު، އަދި ހަވީރު ތިން ފަހަރު. ހަމަ އެފަދައިން އަލް މުޢައްވިޛަތައިން ވެސް ހެނދުނު ތިން ފަހަރު، ހަވީރު ތިން ފަހަރު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އޭގެ ސަބަބުން އެމީހާއަށް ލިބިގެން ދެޔޭ ރައްކާތެރި. ހުރިހާ ކަމަކުން ފުދިގެން ދޭ. ތިބޭފުޅުން ބައްލަވާ، ސޫރަތުލް ފާތިޙާގެ އެކުލެވިގެންވާ މާނަތައް މި ތިން ސޫރަތް އެއްކޮށްލީމަ އެބަ އެކުލެވިގެންވޭ. ސޫރަތުލް ފާތިޙާއަކީ އެއީ ކީރިތި ޤުރުއާނުގެ ފެށުން. ހަމަ ކީރިތި ޤުރުއާނުގެ ނިމުމުގެ ގޮތުގަ މި ތިން ސޫރަތް އައިސްފަވާ ހިނދުގަ މި ތިން ސޫރަތުގަ ހަމަ އެ މާނަ އެބަ އެކުލެވިގެންވޭ. ކިހިނެއްތޯ އެ މާނަ އެކުލެވިގެންވަނީ؟ އެންމެ ފުރަތަމަ ސޫރަތުލް ފާތިޙާގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ސަނާ މި ކުރަނީ. الحمد لله رب العالمين، الرحمن الرحيم. މިހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ސަނާގެ ކަލިމަތައް ބަސްތައް އަޅުގަނޑުމެން ބުނުމަށްފަހުގަ، އަޅުގަނޑުމެން ކިޔުމަށްފަހުގަ، ދެން އެއަށްފަހުގަ، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާނދޭ. އަޅުގަނޑުމެން މި އެދެނީ އެ އިލާހުގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުކޮށްދެއްވުމަށް، ސީދާވެގެންވާ ތެދުމަގު ދެއްކެވުމަށް. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ސޫރަތުލް އިޚްލާޞްގަ މިވަނީ ހަމަ އެފަދައިން. ސޫރަތުލް އިޚްލާޞްގަ ﷲގެ ޙަޟްރަތަށް ޙަމްދާ ސަނާ ކިޔުމެއް، އެ އިލާހުގެ ޙަޟްރަތަށް ފުރިހަމަވެގެންވާ ސަނާއެކޭ، އެ އިލާހުގެ ޙަޟްރަތަށް އެކަށީގެންވާ ސަނާގެ ބަސްފުޅުތައް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުން އަޅުގަނޑުމެން ކިޔަނީ. قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ އަކީ އެއްކައުވަންތަ އިލާހެއް. الله الصمد. އެ އިލާހަކީ ހުރިހާ ޚަލްޤުތަކެއް، ހުރިހާ މަޚްލޫޤުންތައް އެ އިލާހަށް ބޭނުން ޖެހިފައިވާ، އެ އިލާހު އެއްވެސް ފަރާތަކަށް، އެއްވެސް މަޚްލޫޤަކަށް އެ އިލާހުގެ ޙަޟްރަތުން އެދިވޮޑި ނުގަންނަވާ الصمد. لم يلد، އުފަންވެވޮޑިގަތުމެއް ނުވާ، ولم يولد، އިލާހަށް ދަރިކަލަކު ވެސް ނުވާ ފަރާތް. ولم يكن له كفوا أحد، އެ އިލާހާ އެއްފަދަ ވެގެންވާ އެއްވެސް ފަރާތެއް، އެއްވެސް އެއްޗެއް ނުވޭ. ސުބްޙާނަﷲ. މި މާނަތައް އަޅުގަނޑުމެން ހިތަށް ތަޞައްވުރު ކޮށްލާ ހިނދުގަ ލޮބުވެތި އަޚުން، ހަމައެކަނި ސޫރަތެއްގެ ގޮތުގަ ނުވަތަ ސޫރަތެކޭ މި ދެންނެވީ ހަމައެކަނި ކިޔާލާ ކިޔާލުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކިޔާގެން ހަމައެކަނި ފަރު ނުޖެހޭނެ. އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ އެވާ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ އަޅުގަނޑުމެން އޭގެ މާނަޔާ އެކީގަ ކިޔުމުން. قل هو الله أحد، ﷲ އަކީ އެއްކައުވަންތަ އިލާހެއް. އެ އިލާހަކީ އެ އިލާހުގެ ޛާތުފުޅުގަ އެއްކައުވަންތަ އިލާހެއް. އެ އިލާހުގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގަ އެފަދަ ދެވަނަ ފަރާތެއް ނުވާ، ހަމައެކަނި އެ އިލާހަށް ފުރިހަމަ ސިފަފުޅުތަކާ ފުރިހަމަ އިސްމުފުޅުތައް ލިބިވޮޑިގެންވާ އިލާހެއް. ހަމައެފަދައިން އެ އިލާހުގެ ޢަމަލުފުޅުތަކުގަ ވެސް އެއްވެސް ފަރާތެއްގެ ބައިވެރިވުން ނުވާ ފަރާތެއް. އެ މާނަ އަޅުގަނޑުމެން ހިތަށް ގެންނަން ޖެހޭ. قل هو الله أحد ކިޔާ ހިނދު، الله الصمد ކިޔާ ހިނދު އަޅުގަނޑުމެންގެ ހިތަށް ގެންނަން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ބޭނުން ޖެހިފައިވާ މިންވަރު. އެ އިލާހުގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ބޭނުން ޖެހިފައިވާ މިންވަރު. އެހެންވެ، މި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތަށް ބޭނުން ޖެހިފައިވާ މިންވަރު، ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނިޢުމަތްތައް އަޅުގަނޑުމެން ހަނދާން ކޮށްލަން އެދޭ ކަމުގަ ވާނަމަ، ލޯ އަޅުގަނޑުމެން މަރާލާށޭ. ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ލޯ އަޅުގަނޑުމެން މަރާލާށޭ. މަރާލުމަށްފަހު ދެން އަޅުގަނޑުމެން އެ އިޙްސާސްތައް ދެނެގަންނާށޭ. އޭރަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ ހަގީގަތުގަ ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް އިޙްސާސް ކުރެވޭނެ ކޮންމެސް މިންވަރެއް. އެކަނިމާ އިނދެ ލޯ މަރާލަންވާށޭ. އަޅުމެންގެ ތެރޭ މީހަކު ލޯ މަރާލުމުން އޭނަ ހަމަ ހަގީގަތުގަ އެއްވެސް ތަނެއް ފެނިގެން ނުދޭ. އެހެންވެއްޖާ ލޮލުގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވުމުން އެ ނިޢުމަތުގެ ބޮޑުކަން، ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް އެ އިލާހަށް ބޭނުން ޖެހިފަ މިންވަރު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ. އަޅުމެންގެ ތެރޭ މީހަކު އޭނަޔަށް ނުނިދާ، ނިދާފަ ހޭލާ ހިނދުގަ އޭނަގެ ލޮލަށް ނުފެނިއްޖެ ކަމުގަ ވާނަމަ، އެ ހިސާބުން އެ ނިމުނީ. ލޮލުގެ ރެޓިނާ ހަލާކުވެއްޖެ ކަމުގަ ވާނަމަ، މިއަދު ޑޮކްޓަރުން ވެސް އެ ބުނަނީ ދެން ތިމަންނަމެންނަށް ކޮށްދެވޭނެ ކަމެއް ނެތޭ، އެއްކޮށް ހަލާކުވެއްޖެ ކަމުގަ ވާނަމަ. އެހެންވީމަ، މި ނިޢުމަތްތައް ބައްލަވާށޭ. އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތަށް ބޭނުން ޖެހޭ މިންވަރު. އަޅުގަނޑުމެންގެ ދަރިން، މިސާލަކަށް، މިދެންނެވިހެން ރުއިމާ، ނުނިދިގެން އުޅުމާ، އަދި އަޅުގަނޑުމެން އަމިއްލައަށްވެސް އަޅުގަނޑުމެންނަށް ނުނިދިގެން މިއުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހިތަކަށް ނާރާ ބައެއް ފަރާތްތަކުން ވާހަކަ. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މިކަންކަން ކުރައްވާ ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެހެންނަމަވެސް ބައެއް މީހުން އެމީހުންގެ ހިތަކަށް ނާރާ ތިމަންނަ މިއަދު ހަވީރުގެ ޛިކުރު ނުކިޔޭ މިހިރީ. ތިމަންނަ މިއަދު ހެނދުނުގެ ޛިކުރު ނުކިޔޭ މިހިރީ. އެހެން ހިތަކަށް ނާރާ. އެހެން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުން ޖެހިފައިވާ މިންވަރު އަޅުގަނޑުމެން ހަނދާން ކުރާށޭ. އަޅުގަނޑުމެން الله الصمد މިހެން މި އާޔަތް އަޅުގަނޑުމެން ކިޔާ. لم يلد ولم يولد ولم يكن له كفوا أحد. މި އާޔަތްތަކުގެ މާނަ އަޅުގަނޑުމެން ހިތަށް ތަޞައްވުރު ކުރުމާ އެކީގަ، މަޑުމައިތިރިކަމާ އެކީގަ އަޅުގަނޑުމެން މި އާޔަތްތައް ތިލާވަތު ކުރާށޭ. ހަވީރުގެ ޒިކުރު ގޮތުގަ ވިޔަސް، ހެނދުނުގެ ޒިކުރު ގޮތުގަ ވިޔަސް. ކޮންމެއަކަސް މިތަނުގަ މިވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން މިކޮށްދެއްވާފަ ވަނީ މި ސޫރަތާ ސޫރަތުލް މުޢައްވިޒަތައިން، މުޢައްވިޒަތައިން ގޮތުގަ އައިސްފައިވާ ދެ ސޫރަ ކިޔުމަށް. އެ قل أعوذ برب الفلق، قل أعوذ برب الناس. قل أعوذ برب الفلق، قل أعوذ برب الناس. މި ދެ ސޫރަތުގަ ވެސް މިވަނީ ﷲ ގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް އެދުން. ﷲ ގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް އެދުން. އެއީ މީސްތަކުންގެ ހުރި ނުބައިކަމުންނާ، ޝައިޠާނުންގެ ހުރި ނުބައިކަމުންނާ، މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް އެދުން. އެހެންވެ ސޫރަތުލް ފާތިޙާ އެއްގޮތްކަމޭ މި ބުނެވެނީ، އެއްގޮތޭ މި ބުނެވެނީ ކީއްވެގެންތޯ؟ ސޫރަތުލް ފާތިޙާގެ ވެސް ފުރަތަމަ އާޔަތްތަކުގަ މިވަނީ ﷲ ގެ ޙަޟްރަތަށް ސަނާގެ ބަސްފުޅުތައް ކިޔުމަށްފަހުގަ ދެން މި އޮންނަނީ اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާ މަގު ދައްކަވާނދޭ. މި ތިން ސޫރަތް އެކީގަ ވެސް ފުރަތަމަ ސޫރަތުލް އިޚްލާޞްގަ އަޅުމެން މި ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސަނާގެ ބަސްފުޅު. އެއަށްފަހުގަ قل أعوذ برب الفلق، قل أعوذ برب الناس، މި ދެ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުމެން ރައްކާތެރިކަމަށް މި އެދެނީ އިންސާނުންގެ ނުބައިކަމުންނާ ޝައިޠާނުންގެ ނުބައިކަމުން. ކޮބާތޯ أعوذ بالله ގެ މާނަޔަކީ؟ އަޅުމެން ހަމައެކަނި قل أعوذ برب الناس ހަމައެކަނި މިހެން ކިޔާ ހިނދުގަ، قل أعوذ برب الفلق މިހެން ކިޔާ ހިނދުގަ، ހަމައެކަނި އާޔަތެއްގެ ގޮތުގަ ނުވަތަ ސޫރަތުގެ ބައެއްގެ ގޮތުގަ ހަމައެކަނި ކިޔާގެން ތިލާވަތުކޮށްގެން ނުފުދޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ހިތަށް އޭގެ މާނަ ތަޞައްވުރު ކުރަން ޖެހޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ޝައިޠާނާގެ ނުބައިކަމުން، ނުރައްކާތެރިކަމުން، މަގުފުރެއްދުމުން، މިފަދަ ހުރިހާ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރައްކާތެރިކަން ހޯދުމަށް އެދޭ ވާހަކަ. قل أعوذ برب الفلق. ފަލަޤުގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ރައްކާތެރިކަން މި އެދެނީ. قل أعوذ برب الناس. މީސްތަކުންގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ރައްކާތެރިކަން މި އެދެނީ. އެހެންވެ މީގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެއްވެސް މަޚްލޫޤެއްގެ ފަރާތުން ﷲ ގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ހޯދާ ރައްކާތެރިކަން ހޯދުމަށް އަޅުގަނޑުމެންނަށް ދުޢާ ނުކުރެވޭ. މިސާލަކަށް، އަޅުމެން ގައިގަ މީހަކު ޖަހަން އަންނަ ހިނދުގަ އަޅުގަނޑުމެންނަށް މީހަކު ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ފަހަތަށް ވަދެވިދާނެ އެފަދަ ރައްކާތެރިކަމެއް ހޯދަން. އެއީ ﷲ ގެ ތައުފީޤާ އެކީގަ އެމީހަކަށް ދެވިދާނެ ރައްކާތެރިކަމެއް. އެހެންނަމަވެސް، ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުން ލިބޭ ފަދަ ރައްކާތެރިކަމެއް، ލިބޭނެ ރައްކާތެރިކަން، މިސާލަކަށް ބަލިތަކުން ޝިފާއެއް ލިބުން. ބަލިތަކުން ޝިފާ އެ ﷲ ގެ ޙަޟްރަތުން ނޫނީ ނުލިބޭނެ ކަމެއް. އަދި ޝައިޠާނީ ވަސްވާސްތަކުން ސަލާމަތްވުން، ޝައިޠާނާގެ މަގުފުރެއްދުމުން ސަލާމަތްވުން، އެއީ ﷲ ގެ ޙަޟްރަތުން ނޫނީ ނުލިބޭނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަންކަމަށް އެދި ދުޢާ ކުރަން ޖެހެނީ ހަމައެކަނި ﷲ ގެ ޙަޟްރަތުން. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، قل أعوذ برب الفلق، ފަލަޤުގެ ވެރި ރައްބުގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދި ދުޢާ ކުރުން. قل أعوذ برب الناس. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސިޙުރު ޖެހުމުން ޖެހިވަޑައިގަތުމުން އެކަލޭގެފާނު ދުޢާތައް ކުރައްވަމުން ވަޑައިގެންނެވި. އެހެންނަމަވެސް، މި ދެ ސޫރަތް ބާވާލެއްވުމާ ވިދިގެން އެކަލޭގެފާނު މި ދެ ސޫރަތް ރުޤްޔާގެ ގޮތުގަ އެކަލޭގެފާނަށް ޖިބްރީލުގެފާނު ރުޤްޔާ ކުރެއްވީ މި ދެ ސޫރަތު. އެހެންވެ މި ދެ ސޫރަތުގެ ހުރި މާތްކަން، މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. އެހެންވެ ހެނދުނުގެ ޒިކުރު ގޮތުގަ އަދި ހަވީރުގެ ޒިކުރު ގޮތުގަ މި ސޫރަތް އަޅުގަނޑުމެން ކިޔުމުގެ މުހިއްމުކަން މި އެނގެނީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑު ތަކުރާރު ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި އާޔަތްތަކުގެ މާނަ ހިތަށް ވިސްނާގެން، ހިތަށް އަރުވާގެން، އިޙްސާސް ކޮށްގެން ތިބެ އަޅުގަނޑުމެން މި ޒިކުރުތައް ކީމަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކާމިޔާބު ލިބޭނެ. މިއާ އެކީގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ އެހެން ޒިކުރެއް، ސައްޔިދުލް އިސްތިޣްފާރު. ތިބޭފުޅުން އަޑުއައްސަވާން، ތިބޭފުޅުން ވިދާޅުވާން މި ޒިކުރު ވަރަށް ގިނަ. ހެނދުނުގަ ވެސް އަދި ހަވީރުގަ ވެސް. اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك، وأنا على عهدك ووعدك ما استطعت، أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي، فاغفر لي فإنه لا يغفر الذنوب إلا أنت. މި ޛިކުރު ކިޔާ އިރުގަ އަޅުގަނޑުމެން، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت، މިހެން ކިޔާލެވިދާނެ އަޅުގަނޑުމެން. އޭގެ މަންފާ ނުކުރާނެ ވާހަކައެއް ނޫން. އޭގެ މަންފާ ކުރާނެ އިންޝާﷲ. އެހެންނަމަވެސް ޙަޤީޤީ މަންފާ އަޅުގަނޑުމެންގެ ހިތަށާ، އަޅުގަނޑުމެންގެ މުޅި ހަށިގަނޑަށް އޭގެ ޙަޤީޤީ މަންފާ ކުރާނީ، اللهم أنت ربي. މިހެން އަޅުގަނޑުމެން ކިޔާ ހިނދުގަ މީގެ އެކުލެވިގެންވާ މާނަ އަޅުގަނޑުމެން ހިތަށް ތަޞައްވުރު ކުރުން. اللهم أنت ربي މިހެން ކިޔާ ހިނދު އަޅުގަނޑުމެން ބުނަނީ، އޭ ﷲ އޭ، އިބަ އިލާހަކީ އަޅުގަނޑުމެންގެ ވެރި ރައްބޭ. ހިތަށް އަރުވާ ލޮބުވެތި އަޚުން. އެހެން ކިޔާ ހިނދުގަ، اللهم أنت ربي، އަޅުގަނޑުމެން ހިތް މަޑުމޮޅި ކުރަން ޖެހޭ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ޒިކުރު ކުރާ ހިނދުގަ އެންމެ ފުރިހަމަ ގޮތަކީ އޭނަގެ ހިތާ، ދުލާ، ވިސްނުމާ މި ތިން ބައި އެކުލަވައިގެން ބޭނުންކޮށްގެން އޭނަ ކުރާ ޒިކުރެއް. ހަމައެކަނި ހިތަށް އަރުވައިގެން ނުވަތަ ހަމައެކަނި ދުލުން ނުވަތަ ހަމައެކަނި ވިސްނުމަށް ކުރާ ޒިކުރަށް ވުރެ، ﷲ ހަނދުމަ ކުރާ ހިނދުގަ މި ތިން ބައި އެއްކޮށްގެން ކުރާ ޒިކުރަކީ އެންމެ މާތް ޒިކުރު. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް މި މިސްކިތުގެ ފަހަތުގަ އިނދެގެން ފޯނު ހުޅުވާލައިގެން އަޅުގަނޑުމެން ޒިކުރު ކުރަމުން ދާ ހިނދުގަ ފަހަތުން އަންނަ މީހަކު އަޅުގަނޑުމެންނާ ސަލާންކޮށް، މިފަދަ ކަންތައްތައް ކުރާ ހިނދުގަ ހަމަ އެއްކަލަ ވިސްނުމާ ކޮންސެންޓްރޭޝަން އެބަ ބަދަލުވެގެން. އެހެން އަޅުގަނޑުމެން އަމިއްލައަށް ހަމަ ރަނގަޅު ތަނެއްގަ މިސްކިތުގަ މީހެއްގެ އުނދަގޫ ވެސް ނުވަތަ މީހެއްގެ އެގޮތަށް ހިލަމެއް ވެސް ނުވާނެ ފަދަ ތަނެއްގަ، މިސްކިތުގެ ކަނެއްގަ ކަމުގަ ވިޔަނަމަވެސް ނުވަތަ ކުރީ ސަފުގަ ކަމުގަ ވިޔަނަމަވެސް، އިނދެގެން އަޅުގަނޑުމެން ޒިކުރު ކުރަންވީ އެހެން މީހުންގެ އެއްވެސް ވަރަކަށް މި އޭނެ މި އުނދަގުލެއް ނުވަތަ އެހެން މީހުންގެ ފަރާތުން އޭނެ އެއްވެސް ކަހަލަ އެ ހުރަސް އެޅުމެއް، ﷲ އާ އޭނަޔާ ދެމެދުގަ އޮންނަ ގުޅުމަށް އެ ހުރަސް އެޅުމެއް ނާންނަ ފަދަ ގޮތަކަށް. اللهم أنت ربي، އޭ ﷲ އޭ، އިބަ އިލާހަކީ މިއަޅާގެ ވެރި ރައްބޭ. وأنا عبد، މިއަޅާއީ އިބަ އިލާހުގެ އަޅެކޭ. ކިހާ މުހިއްމު ވާހަކަތަކެއްތޯ މި އޭނަ މި ދައްކަނީ ﷲ އަށް. ހަގީގަތުގަ ﷲ އަށް އޭނަ މުޚާޠަބް ކުރަނީ. ﷲ އަށް ދުޢާ ދަންނަވަނީ. اللهم أنت ربي، އޭ ﷲ އޭ، އިބަ އިލާހަކީ މިއަޅާގެ ވެރި ރައްބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މިއަޅާގެ ވެރި ރައްބޭ. އެހެން ބުނާ ހިނދުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ހަމައެކަނި އެ ލަފްޒު އެކަންޏެއް ނޫން އަޅުގަނޑުމެން ވިސްނަން ވާނެ. އަޅުގަނޑުމެންނަށް ހުރިހާ ނިޢުމަތްތައް ދެއްވާ އިލާހަކީ އެއީކަން. އަޅުގަނޑުމެން ބަލިވުމުން ބޭސް ޝިފާ ދެއްވާ ފަރާތަކީ އެއީކަން. އަޅުގަނޑުމެންނަށް ދަރިން ދެއްވި ފަރާތަކީ އެއީކަން. އަޅުގަނޑުމެންނަށް މިސްކިތާ ހަމަޔަށް އައުމުގެ ތައުފީޤު ދެއްވި ފަރާތަކީ އެއީކަން. އެހެންޏާ މިސްކިތަށް ނާދެން ކިތައް މީހުން އެބަތިބިތޯ؟ އަންނަން ބޭނުންވެފަ އެބަތިބި. އެހެންނަމަވެސް، އެ ތައުފީޤު ލިބިގެން ދިޔަ ﷲ ގެ ޙަޟްރަތުން، ﷲ އަޅުގަނޑުމެން ދެކެ ލޯބިވޮޑިގަންނަވާތީ، ﷲ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވުމުން އަޅުގަނޑުމެންނަށް އެކަން ލިބިގެން، އެކަން މިސްކިތާ ހަމަޔަށް ހިނގާލާފަ ނުވަތަ ސައިކަލުގަ ވެސް މިސްކިތާ ހަމަޔަށް މި އާދެވުނީ. އެހެން ނޫން، އެހެންޏާ މިސްކިތަށް އަންނަން ބޭނުންވެފަ، ތިމަންނަ ތައުބާވާން ބޭނުންވޭ. އެހެންނަމަވެސް، އައުމުގެ ހިތް ނުޖެހި އެބަތިބި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގަ އަޅުގަނޑުމެންގެ ހިތްތައް މިވަނީ. އެހެން އެ އިލާހު ބަދަލު ކުރެއްވި ގޮތަކަށް އަޅުގަނޑުމެންގެ ހިތްތައް ބަދަލުވެގެން މިދަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިސްކިތަށް އައިސް ޖަމާޢަތުގަ ބައިވެރިވުމުގެ ހެޔޮ ތައުފީޤު ލިބުނު ކަމަށްޓަކާ، އަޅުގަނޑުމެންނަށް މިސްކިތު ޖަމާޢަތް ނިންމާފަ އޮތް ދަރުސުގަ މި އިށީނދެ ދަރުސްގެ ދައްކާ ވާހަކަތައް އަޑުއެހުމުގެ ހެޔޮ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެން އެބަޖެހޭ ﷲ ގެ ރައްބުވަންތަކަން އަޅުގަނޑުމެންގެ ހިތަށް ތަޞައްވުރު ކުރަން. اللهم أنت ربي لا إله إلا أنت. އިބަ އިލާހަކީ މިއަޅާގެ ވެރި ރައްބޭ. އިބަ އިލާހު ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭހެން އެއްވެސް ފަރާތެއް ނެތް. އަބަދުވެސް ﷲ ގެ ރައްބުވަންތަކަމުގެ ވާހަކަޔާ ވިދިގެން އެ އިލާހަށް އަޅުކަން ކުރުމުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ އެންމެ ފުރަތަމަ އަމުރު، ކީރިތި ޤުރުއާނުގެ ތަރުތީބު އައިސްފައިވާ އެންމެ ފުރަތަމަ އަމުރުވެސް އައިސްފަވަނީ މިގޮތަށް. يا أيها الناس اعبدوا ربكم الذي خلقكم. އޭ މީސްތަކުންނޭ. يا أيها الناس اعبدوا ربكم الذي خلقكم. ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. الذي خلقكم. ތިޔަބައިމީހުން ޚަލްޤު ކުރެއްވި ފަރާތް. އެ ރައްބުވަންތަކަމުގެ ވާހަކަ. އެހެން އަބަދުވެސް ރައްބުވަންތަކަމާ ގުޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމުގެ ވާހަކަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިލާހުވަންތަކަމުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރަމުން ކީރިތި ޤުރުއާނުގަވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދުޢާ ކިޔުމުގެ ވެސް ހަމަ އެގޮތަށް މި ކިޔަނީ. اللهم أنت ربي لا إله إلا أنت وأنا عبدك. މި އަޅާއަކީ އިބަ އިލާހުގެ އަޅެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެހެން ވިސްނާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުރިހާ އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ބޯލަބާ ކިޔަމަންތެރިވާން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކީ ވެސް، ކޮންމެ އިންސާނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްކަން. އަދި ﷲ ނުކިޔަމަންތެރިވަމުންދާ މީހަކީ ވެސް ﷲގެ އަޅެއްކަން، އެބައިމީހުން އަޅުތަކުންކަން، އެބައިމީހުން ވެސް ﷲއަށް ކިޔަމަންތެރިވާން ޖެހޭނެކަން. މި އިޙްސާސްތައް އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ހިތަށް. وأنا على عهدك. އަދި ހަމައެފަދައިން وأنا عبدك. މި އަޅާއަކީ އެ އިލާހުގެ އަޅެކޭ. މިހެން ކިޔާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ ނީ އެ އިލާހުގެ އަޅަކު އަޅުވެތިވާ ހިސާބު. މާނައަކީ ﷲއަށް، ﷲގެ ޙަޟްރަތުގަ ނިކަމެތިވެ، އެ އިލާހުގެ ޙަޟްރަތަށް އިންސާނާ ބޭނުން ޖެހިފަ ވާކަން، އެ އިލާހު ބައްލަވާ ވޮޑިގެންވާ، އޭނަގެ ފަރާތުން ބައްލަވާ ވޮޑިގެންވާ ޙާލަކީ އެ އިލާހު އެންމެ ލޯބިވޮޑިގަންނަވާ ޙާލު. މާނައަކީ އަޅުގަނޑުމެންގެ ދުޢާތައް އިޖާބަ ކުރެއްވުމާ، އަޅުގަނޑުމެންގެ ކަންތައްތައް ފަސޭހަވެގެން ދިޔުމާ، މިފަދަ ކަންކަން ގުޅިފަ ވަނީ އަޅުގަނޑުމެންގެ ފަރާތުން ﷲއަށް އަޅުގަނޑުމެން ބޭނުން ޖެހިފައިވާ މިންވަރު އަޅުގަނޑުމެން ދެއްކުމުން. އެހެންވީމަ ހަމައެކަނި އަޅުގަނޑު މިސާލަކަށް ކަމަކަށް އެދޭ ހިނދުގަ ދަރިފުޅު ނުނިދާގެން މިއުޅެނީ، އަޅުގަނޑު މި އިމްތިޙާނުން ކާމިޔާބު ނުލިބިގެން މިއުޅެނީ، ނުވަތަ އަޅުގަނޑު ބޭނުންވާ ވިޔަފާރިއެއް ޙާޞިލް ނުވެގެން މިއުޅެނީ. މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ހިތަށް މި އެފަދަ ކަންކަމަށް އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދުގަ ހަމައެކަނި އޭ ﷲ މިއަޅާއަށް ކާމިޔާބު ދެއްވާނދޭ، އެހެން ދުޢާ ކުރުމުގެ ބަދަލަށް އަޅުގަނޑުގެ ހިތް ޙާޟިރުކޮށްގެން، އެ އިލާހަށް ނޫނީ އަޅުގަނޑުމެންނަށް މިކަމެއް ނުކޮށްދެވޭނެކަން، އަޅުގަނޑުމެންނަށް ހަމައެކަނި މިކަން ކޮށްދެއްވޭނެ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިޙްސާސް އަޅުގަނޑުމެން ދުޢާ ކުރުމާ ވަރަށް ތަފާތު. އެގޮތަށް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. މި ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔާ ހިނދުގަސް ލޮބުވެތި އަޚުން މިގޮތަށް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަލޭގެފާނަށް ސަނާގެ ބަސް ވިދާޅުވެފައިވަނީ އެ ޢުބޫދިއްޔަތުގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވާ ޙާލަތްތަކުގަ ކީރިތި ޤުރުއާނުގަ. އެގޮތުން މިސާލަކަށް، سبحان الذي أسرى بعبده ليلا من المسجد الحرام. އެތަނުގައި ވަނީ ޢަބްދުގެ ވާހަކަ. ޢަބްދުގެ މާނައަކީ އަޅާ. އެހެންވީމަ سبحان الذي أسرى، ހުސްޠާހިރުވަންތަ ކަމާއި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ، أسرى بعبده، ﷲގެ އަޅާ، އެ އިލާހުގެ އަޅާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުން ބައެއްގަ އިސްރާ ކުރެއްވި. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް މަދަޙާގެ ބަސްތައް ބަޔާން ކުރައްވާ ވަނީ އަޅު މި ބަސް މި ބަހާއެކީ. އެހެން އަޅުގަނޑުމެން، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك، وأنا عبدك އެހެން ކިޔާ ހިނދުގަ އަޅުގަނޑުމެން ހިތަށް އަރުވަން ޖެހޭނެ. ތިމަންނައަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅެއްކަން، ތިމަންނައަކީ އެ އިލާހުގެ އަމުރުފުޅުތަކުން، އެ އިލާހުގެ ނަހީތަކުން، އަމުރުފުޅުތަކުން ދުރުވެވޭނެ ގޮތެއް، އަދި ނަހީތަކަށް އަރާގަނެވޭނެ އެއްވެސް ގޮތެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބިފައިވާ ނިޢުމަތްތައްކަން ތިމަންނައަށް ލިބިފަ މިހިރީ. وأنا على عهدك ووعدك، ތިމަން އިލާހު، ތިމަން ކަލޭގެ، ތިމަންނަ މިވަނީ އިބަ އިލާހުގެ ޢަހްދުގެ މަތީގެ. މިތަނުގެ މުރާދުގެ ގޮތުގަ ބައެއް ޢިލްމުވެރިން ފާހަގަކުރައްވާފަ ވަނީ، މިތަނުގެ މުރާދަކީ އެއީ އެންމެ ފުރަތަމަ އިންސާނާ އާދަމް ޢަލައިހިއްސަލާމުގެ ބުރަކަށީގަ ވަނިކޮށް، އަރިކަށީގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިއްޕަވާފައިވާ ޢަހްދުގެ ވާހަކަ. وإذ أخذ ربك من بني آدم من ظهورهم ذريتهم وأشهدهم على أنفسهم ألست بربكم. އިންސާނާ އާދަމް ޢަލައިހިއްސަލާމުގެ އަރިކަށިކޮޅުގަ ހުރިހާ އިންސާނުން، އެންމެ ފުރަތަމަ އިންސާނާއިން ފެށިގެން އެންމެ ފަހު އިންސާނާ ހަމަޔަށް އެ ނަސްލު ވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަހުދު ކަށަވަރެއް ހިއްޕަވާފަ. އެ ޢަހުދު ކަށަވަރަކީ ކޮބާތޯ؟ ألست بربكم. ތިޔަބައިމީހުންގެ ވެރި ރައްބަކީ ތިމަން އިލާހު ނޫން ހެއްޔޭ؟ އެންމެން ބުނެފަވަނީ އާދޭ. އަޅުގަނޑުމެންނަށް މިއަދު އެކަން ހަނދާން ނެތުނު ކަމުގަ ވީ ނަމަވެސް، އެ ޢާލަމުގަ އަޅުގަނޑުމެން ވަނީ އެކަމަށް ހެކިވެފަ. އެހެންވީމަ، އެކަމަށްޓަކާ އެ ޢަހުދުގެ މަތީގަ މިއަދު އަޅުގަނޑުމެން ތިބޭ ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ސައްޔިދުލް އިސްތިޣްފާރު ކޮށްފަ، ސައްޔިދުލް އަސްތަޣްފާރު ކޮށްފަ، ދެން އެ ހިސާބުން އޭނަ ނުކުމެ، ﷲ ނަހީ ކުރައްވާފަ ކަމެއް ނުކުރާ. ތިމަންނަ މިހިރީ ﷲގެ ޢަހުދުގެ މަތީގަ. މާނައަކީ އެންމެ ފުރަތަމަ ދުވަހު އާދަމް ޢަލައިހިއްސަލާމުގެ ބުރަކަށިކޮޅުގަ ތިމަންނަގެ ނަސްލު، ތިމަންނަގެ އެ މި އެ ސެލް ވަނިކޮށް، އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ފަދަ ގޮތަކަށް އެ ވަނިކޮށް ތިމަންނަ ﷲގެ ޙަޟްރަތުގަ ވެފައިވާ ޢަހުދާ ވަޢުދާ އެއްގޮތަށޭ ތިމަންނަ މިއަދުވެސް މިހިރީ. ލޮބުވެތި އަޚުން، މީގަ އަޅުގަނޑުމެންނަށް އެނގޭ މިސާލު، އެނގިގެންދާ ކަމަކީ، ކޮންމެ ދުވަހަކު ވެސް އަޅުގަނޑުމެން މި ވަޢުދު ވަމުން ދާ ހިނދުގަ، މި ޢަހުދު ވަމުން ދާ ހިނދުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން ކީއްވެގެންތޯ ހަމަ މީހުން އެ ޢަހުދާ އެ ވަޢުދާ ޚިލާފުވެގެން މިދަނީ؟ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ޒިކުރު ކުރާ މީހުން އެބަ ކިޔަން، وأنا على عهدك ووعدك. ތިމަންނަ މިވަނީ އިބަ އިލާހުގެ ޢަހުދުގެ މަތީގައި. އަދި އިބަ އިލާހުގެ ޙަޟްރަތުން ވަޢުދުވެގެންވާ ކަންތައްތައް މިއަޅާޔަށް އިންޝާ ﷲ އިބަ އިލާހުގެ ޙަޟްރަތުން ލިބިގެން ދާނެ. އެހެންނަމަވެސް، ފަހަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މުހިއްމު ގައިދެއް، މުހިއްމު ނުކްތާއެއް، ما استطعت. ތިމަންނަޔަށް ކުޅަދާނަވެގެންވީ މިންވަރު. މި އިންސާނިއްޔަތު މީގެ މި ފާހަގަވެގެން މިދަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދުވަހު އަޅުގަނޑުމެން ޢަހުދު ކަށަވަރު ހިފާފަ އަޅުގަނޑުމެންގެ ފަރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހިއްޕަވާފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކީ އިންސާނުންގެ ހައިސިއްޔަތުން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ކުށް ކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭ މީހުން މި ދުޢާ ކިޔުމަށްފަހުގަވެސް ހިތް ހާޒިރު ކުރުމާ އެކީގަ، ވިސްނާ ފިކުރު ކުރުމާ އެކީގަ މި ދުޢާ ކިޔުމަށްފަހުގަވެސް ކުށަށް އަރާ މިގަނެވޭ. އެހެންވެގެން މިއަންނަނީ، أبوء لك بنعمتك. ތިމަންނަ ކުޅަދާނަވެގެންވީ މިންވަރަކުން ތިމަންނަ އިބަ އިލާހުގެ ޢަހުދުގެ މަތީގައި މިހިރީ. ވަޢުދުގެ މަތީ އިބަ އިލާހުގެ ޙަޟްރަތުން، އިބަ އިލާހު އެދިވޮޑިގެންފަ، އިބަ އިލާހު ވަޢުދުވޮޑިގެންފައިވާ ވަޢުދު. އޭގެ މާނައަކީ ސުވަރުގެ ތިމަންނަ އިންޝާ ﷲ ލިބިގެން ދާނެ. أعوذ بك من شر ما صنعت. އެހެންވީމަ، އިންސާނާ ހަގީގަތުގަ ﷲ ގެ ޙަޟްރަތަށް އެ ވެފައިވާ ވަޢުދާ ޚިލާފުވުމުގެ ސަބަބުން އޭނާ ފާފަތައް އެބަ ކުރެވޭ. އެހެންވީމަ، އޭނާ ކުރެވޭ ފާފަތަކަށް ފާފަ ފުއްސެވުމުން އެދި ދުޢާ މި ކުރަނީ. ލޮބުވެތި އަޚުން، ކޮންމެ ދުވަހަކު ހެނދުނު އެއްފަހަރު، އަދި ކޮންމެ ދުވަހަކު ހަވީރު އެއްފަހަރު އަޅުގަނޑުމެން މި ދުޢާ ކިޔާ ހިނދުގަ، މީގެ މާނަޔަކީ އަޅުގަނޑުމެން އަބަދުވެސް ވަޢުދު މިވަނީ، އަލަށް މި ވަޢުދު ވަނީ. އޭގެ މާނަޔަކީ ފާފަތައް ކުރެވޭ މީހާއަށްވެސް ހަގީގަތުގަ ފުރުޞަތު އެބައޮތޭ. ފުރުޞަތު އެބައޮތޭ، ތައުބާވުމުގެ ފުރުޞަތު. އެމަ ކޮންމެ ދުވަހަކީ ވެސް އާ ދުވަހެއް ކަމަށް ބަލައިގެން، އިއްޔެ އޭނަ ފާފައެއް ކުރެވިފަ އޮތްކަމުގަ ވީނަމަވެސް، މި ދުޢާ ކިޔުމަށްފަހުގަ، އަދި މި ދުޢާ ނުކީ ކަމުގަ ވީނަމަވެސް، ތައުބާވުމަށްފަހުގަ ކޮންމެ ދުވަހަކީ ވެސް ﷲ އަލަށް ޚަލްޤު ކުރައްވާ ދުވަހެއް ކަމުގަ ވާތީ، އެ ދުވަހުގަ ޢަޒުމް ކަނޑައަޅައިގެން، އެ ދުވަހު، އެ ދުވަސް ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. ލޮބުވެތި އަޚުން، މިގޮތަށް އަޅުގަނޑުމެން ކޮންމެ ޒިކުރެއް ކީ ކަމުގަ ވީނަމަވެސް، ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ ތެރެއިން ކޮންމެ ޒިކުރެއް ކީ ކަމުގަ ވީނަމަވެސް، أمسينا وأصبحنا وأصبح الملك މި ދުޢާ ކީ ކަމުގަ ވީނަމަވެސް، ކޮންމެ ޒިކުރެއް ކީ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ހިތް ޚާލިޞްކޮށްގެން، ހަނދުމަކުރުމާ އެކީގަ، އެ ކިޔާ އެއްޗެއްގެ މާނަ ވެސް ހޯދައިގެން، ހަމަ ވަރަށް ގިނަ އެޕްލިކޭޝަންތަކުގަ، ވަރަށް ގިނަ ފޮތްތަކުގަ މާނަ އެކީގަ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ މާނަޔާ އެކީގަ، އަދި މާނަ އަޅުގަނޑުމެން ނުކީ ކަމުގަ ވީނަމަވެސް، މާނަޔަށް ވިސްނުމާ އެކީގަ ތަދައްބުރު ކޮށްގެން އަޅުގަނޑުމެން ކިޔަންވީ. އޭރުން އިންޝާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުމަށް ބަދަލު އަންނަތަން ފެންނާނެ. އަޅުގަނޑުމެންގެ ޙާލަތަށް އިންޝާ ﷲ ބަދަލު އަންނަތަން އަޅުގަނޑުމެން އަމިއްލަޔަށް ފެނިގެންދާނެ. އެހެންނަމަވެސް ޝަރުޠަކީ ކޮބާތޯ؟ އިޚްލާޞްތެރިކަން. އެކަމަށް އެދުން ﷲ ގެ ޙަޟްރަތުން. ﷲ ގެ ޙަޟްރަތުން އެދެން ޖެހޭނެ ތިމަންނަ އިބަ އިލާހުގެ ޢަހުދުގެ މަތީގައި މިވަނީ. އެހެންވީމަ، އިންޝާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަގެ މިއަދު ތިމަންނަ ހޭދަކުރާނީ ﷲ ގެ ޢަހުދާ އެއްގޮތަށް. މީހަކަށް ގެއްލުމެއް ނުދޭނެ، މީހަކަށް އަނިޔާއެއް ނުކުރާނެ. މިފަދަ ގޮތަކަށް އޭނަގެ ވިސްނުމާ، އޭނަގެ ފިކުރު އެގޮތަށް ބަހައްޓައިގެން އޭނަ ކުރިއަށް ގެންގޮއްސި ކަމުގަ ވާނަމަ، އިންޝާ ﷲ އޭނަގެ ޙަޔާތަށް ބަދަލު އަންނަތަން ފެންނާނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑު ހަމަ އެންމެ ނުކްތާއެއް ފާހަގަކޮށްލުމަށްފަހު ނިންމާލާނަން. ނުކްތާއަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން މިފަދައިން ޒިކުރުކޮށް ދުޢާ ކުރާ ވަރަށް ގިނަ މީހުން ހަމަ އެބަ އުޅޭ. އެހެން ނަމަވެސް، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ، އެމީހުންގެ ޢަމަލުތަކުން އެނޫން ހަމައެކަނި ދީނީ ގޮތުން ވަރަށް ރަނގަޅު ބޭރުފުށަށް ބަލާފި ކަމުގަ ވާނަމަ. އެހެންނަމަވެސް، ދެން މުޢާމަލާތްތަކުގަ އެބައިމީހުންގެ ޢަމަލުތައް އިޞްލާޙު ނޫންތަން ނުވަތަ ދިމާނުވާތަން، މި ކިޔާ ޒިކުރުތަކާ، މި ކުރާ ދުޢާތަކާ، މި ކުރާ ޢަމަލުތަކާ ދިމާނުވާތަން ދޭދޭ މުޢާމަލާތްތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ ވަނީ، أفشوا السلام، ސަލާމް ކުރުން އިތުރު ކުރާށޭ، ސަލާމް ކުރުން ގިނަ ކުރާށޭ، ފަތުރާށޭ. އެއްކަލަ ދުޢާ ކިޔާފަ މިސްކިތުން ނުކުމެގެން ދާ މީހާ، އޭނަގެ އަޚާ އޭނަ އައްސަލާމު ޢަލައިކުމް ކިޔާފަ ސަލާމް ކޮށްލަން އަތް ދިއްކޮށްލީމަ، ސަލާމް ނުކޮށްދަނީ. ކުނި މޫނެއް ހަދާފަ އޭނަ އަޚާޔާ ދިމާލަށް މި ހުންނަނީ. ކިހިނެއްތޯ މިކަން ހެޔޮވާނީ؟ އަދި އޭނަ ނަމާދުކޮށް ދުޢާކޮށް ނިންމާލާފަ ގޮއްސަ، މީހެއްގެ އަތުން ލޯނެއް ނަގައިގެން އެ ލޯނު ނުދައްކާ އޭނަ، އޭނަގެ ޙަޔާތް އެއްކޮށް ވޭތު ކުރަނީ. މި ދުޢާތައް ކިޔުމަށްފަހުގަ އޭނަ ބައެއް ފަހަރަށް އެބަވޭ އެންމެ ކަންނެތް މީހާއެއް. އެހެންނަމަވެސް މި ދުޢާތައް ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ތިބޭފުޅުން މި ވިދާޅުވެއްޖެ ކަމުގަ މާނައާ އެކީގަ މިއަދުވެސް ބައްލަވާ. އޭގެ ތެރޭގަ އެބަހުރި ކަންނެއްކަމުން ސަލާމަތްވުމަށް އެދި ކުރާ ދުޢާތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރާ ފެނިގެން މިދަނީ މިފަދަ ދުޢާތައް ކިޔުމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިވާ ބައެއް މީހުން، ހުރިހާ އެންމެންނެއް ނޫން އިނގޭތޯ، ވަރަށް ރަނގަޅު ފަރާތްތައް އަޅުގަނޑުމެންނަށް ފެނޭ. ބައެއް މީހުން އެމީހުންނަކީ މަސައްކަތެއް ނުކޮށް ތިބޭ ބައެއްގެ ގޮތުގަ ފެނޭ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ އެކަމެއް ނޫން. މީ ބާޠިލު ކަންތައްތަކާ ބަޠާލާއިން ސަލާމަތްކޮށްދޭ ކަންތައްތައް. ބަޠާލާއަކީ ކަންނެއް. އެހެންވީމަ ބާޠިލު ކަންތައްތަކުން އޭނަ ސަލާމަތްކޮށްދޭ ފަދައިން ކަންނެއްކަމުން ވެސް އޭނަ ސަލާމަތްކޮށްދޭ. އޭނައަކީ އަމިއްލަ މަސައްކަތުން ދިރިއުޅޭ، ޙަލާލު ފައިސާ ހޯދައިގެން އޭނައަށާ އޭނަގެ އަނބިދަރިންގެ ކެއުމު ކަންތައްތައް ހަމަޖައްސާ މީހަކަށް ވާނެ. މި ހުރިހާ ކަމެއް ހަގީގަތުގަ މިވަނީ މި ކަންތައްތަކާ ގުޅިފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުމަކީ، ޛިކުރު ކުރުމަކީ ހަމައެކަނި މިސްކިތުގެ ކަނެއްގައި އިނދެގެން އެގޮތަށް ދުޢާތަކެއް ކިޔުމެއް އެކަންޏެއް ނޫން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ޖެހޭނެ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ކިޔާ ދުޢާތަކާ ޒިކުރުތަކާ އެކީގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދެން ބާކީ އޮތް ބައި އެއްކޮށް ހޭދަކުރަން. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މި ޙަދީޘް ބަސްފުޅުގަ އިނގޭތޯ، މި ޙަދީޘް ބަސްފުޅު ސައްޔިދުލް އިސްތިޣްފާރުގެ ބަޔާން ކޮށްދެއްވުމަށްފަހު ޙަދީޘް ކުރައްވަނީ، މީހަކު ހެނދުނުގަ މި ދުޢާ ކިޔާފި ކަމުގަ ވާނަމަ، ހަވީރު ވުމުގެ ކުރިން އޭނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ސުވަރުގެ ވަންނާނެ. އެ މި ހުރިހާ މާނަތަކެއްގެ ތެރޭގަ އޭނަ ދިރިއުޅޭނެ. މި ހުރިހާ ކަންކަން އޭނަގެ ޙަޔާތުގަ ތަޠްބީޤު ކޮށްގެން ޕްރެކްޓިކަލް ދިރިއުޅުމެއް އޭނަ އުޅެމުން ދާތީ. އެއްވެސް ހާލެއްގަ ހަމައެކަނި ދުލުން ޒިކުރުތައް ކިޔާފަ ދެން އޭނަ ހިތުހުރި ގޮތަކަށް އުޅޭތީއެއް ނޫން. އޭނަ އެ ދުޢާ ކިޔުމަށްފަހު ދުޢާގެ ހިމެނޭ މާނަޔާ އެއްގޮތަށް އޭނަގެ ޙަޔާތުގެ ހުރިހާ ކަމެއް އޭނަ ތަޠްބީޤު ކުރާނެ. ލޮބުވެތި އަޚުން، ހަމަ މި ހަނދާން ނެތިފަވާ ނުކްތާއެއް ހަނދާން ކުރުމާއި ހަނދު ކޮށްލުމާއި އެކީގަ ހަމަ ނިންމާލާނަން. އެ ނުކްތާއަކީ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔާނީ ކޮން ވަގުތެއްގަ ހެއްޔޭ؟ އާދެ، ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކިޔުމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ ހެނދުނުގެ ޒިކުރު އެއީ ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން. بعد طلوع الفجر، ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން ގޮސް އިރު އޮއްސުމާ، މި އިރު އެރުމާ ހަމަޔަށް. އެއީ އެންމެ ރަނގަޅު ވަގުތު. ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން ގޮސް އިރު އެރުމާ ހަމަޔަށް. ދެން އެ ވަގުތުގެ ތެރޭގަވެސް ނުކެވިއްޖެ މީހަކަށް ގޮސް މެންދުރު ނަމާދު ވުމުގެ ކުރިން އޭނައަށް އެބައޮތް. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ވަގުތަކީ ކޮބާތޯ؟ އިރު އެރުމުގެ ކުރިން ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން. ކޮބާތޯ؟ ހަވީރުގެ ދުޢާތައް. އަޛްކާރުލް މަސާ ކިޔުމަށް އެންމެ ރަނގަޅު ވަގުތަކީ، އަޛްކާރުލް މަސާ ކިޔުމަށް އެންމެ ރަނގަޅު ގޮތަކީ އަސުރު ނަމާދު ވަގުތުން ފެށިގެން ގޮސް ރޭގަނޑުގެ ދެބައިކޮށްފަ އެއްބަޔާ ހަމަޔަށް. ރޭގަނޑުގެ ދެބައިކޮށްފަ އެއްބަޔާ ހަމަޔަށް. އެހެންވީމަ ރޭގަނޑުގެ ފަހު ބައި އެއީ ހެނދުނުގެ ޒިކުރުތަކަށޭ ބައެއް މީހުން ބުނެފާނެ. އެހެންނަމަވެސް ހަގީގަތުގަ ރޭގަނޑުގެ ފަހު ބައި އެއީ ހެނދުނުގެ، މި ހަވީރުގެ، ޢަފްވަން، ހަވީރުގެ ޒިކުރުތަކަށޭ ބައެއް މީހުން ބުނެފާނެ. އެހެންނަމަވެސް އެ ހަވީރުގެ ޒިކުރުތަކަކަށް ނޫނޭ. ހެނދުނުގެ ޒިކުރުތަކަކަށް ނޫނޭ. ހެނދުނުގެ ޒިކުރުތައް ފެށެނީ ކިހާ ހިސާބަކުން؟ ހެނދުނުގެ ޒިކުރުތައް ފެށޭނީ ހަގީގަތުގަ ފަތިސް ނަމާދު ވަގުތުން ފެށިގެން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އޭނަ ފަތިސް ވާއިރު ވެސް ހެނދުނުގެ ޒިކުރު ނުކީ ހުރި، އެހެން ވެއްޖެ، ފަތިސް ވެގެން ގޮސް އިރު އަރާއިރު ވެސް ހެނދުނުގެ ޒިކުރު ނުކީ ހުރި، އެހެން ވެއްޖެޔާ އޭނަ ހަމަ ދެން ހަމަ ވަގުތު ވާއިރަކުން ވީ އެންމެ އަވަހަކަށް ހެނދުނުގެ ޒިކުރު ކިޔާށޭ މެންދުރު ވުމުގެ ކުރިން. ދެން އެއަށްފަހުގަ އަސުރު ވާ ހިސާބުން ފެށިގެން ގޮސް ރޭގަނޑުގެ ދެބައިކޮށްފަ އެއްބަޔާ ހަމަޔަށް އޭނައަށް ހަވީރުގެ ޒިކުރު ކީދާނެ. އެހެންނަމަވެސް ހަވީރުގެ ޒިކުރު ވެސް އަސުރާ މަޣްރިބާ ދޭތެރެއަށް އެ ފައްތާލުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތް. ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަ މިކަމުގެ ކުދިކުދި ޚިލާފްތައް ޢިލްމުވެރިންގެ ތެރޭގަ އެބަހުރި. އެހެންނަމަވެސް މީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ވަރަށް ގިނަ ޢިލްމުވެރިން ބަޔާންކުރައްވާފަ ގޮތް. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.